산조는 흩어진 가락을 의미한다. 구전될 때마다 새로운 가락이 추가되어서 흩어진 선율들이 모여가는 과정. 그것이 산조이다. 전해질수록 추해지는 말과 달리 산조는 전해질수록 풍부해지고 아름다워진다. 연과 내가 시간을 보내던 이 다방에서도 한때는 산조 선율이 흘렀을 것이다. 그러나 지금은 달랐다. 간만에 찾은 다방 내부는 재즈 연주자들로 가득했다. 이들은 아마도 이태원 기지촌 쪽에서 미팔군을 대상으로 공연하는 작자들일 게다. 발골는 전통 음악가들과 달리 웬만한 사람들보다 여유롭게 사는 선망의 대상들. 그리고 내게는 나의 자리를 빼앗은 그 누구보다도 미운 존재들. 술 냄새와 담배 연기가 끊이질 않는 이 비좁은 다방 속에서 그들의 어지러운 연습은 계속되었다. 죄송해요. 지금은 좀 시끄러우시겠지만 어차피 저분들 곧 떠나실 거예요. 종업원이 말을 걸어왔다. 조금 조용한 곳 없을까요? 머리가 아파서. 그러면 지하로 안내드릴게요. 지하로 가는 나무 계단을 밟을 때마다 눅진한 먼지가 내려앉았다. 실내는 불을 채 켜지 않아 달빛만이 어스름하게 새어나오고 있었다. 그리고 그 중간에서 누군가 나무 판자를 들여밟는 마찰음만이 고요히 흘렀다. 저 사람은 자세히 보지 않아도 알 수 있었다. 위층에서 새어들어오는 재즈 음악에 맞추어 화려한 옷을 입은 채 춤 연습을 하는 이는 연이었다. 결국 나와 완전히 다른 길을 선택한 나의 배신자였다. 오랜만에 내리려니 어렵네요. 씁쓸한 냄새가 걸음종이 사이로 흘러나왔다. 그 사람들이 커피 심부름은 안 시키나 봅니다. 저희야 무대에만 오르면 되는걸요? 예전에는 셋이서 옹기종기 지냈는데 이제는 둘이네요. 정확히는 하나죠. 우리도 오늘에서야 만난 건데. 여는 원두 찌꺼기를 가볍게 두어 번 내리치고는 걸음종이를 살며시 접었다. 주전자선을 타고 흐르는 맑은 원액을 보며 옛 생각에 잠기게 되었다.
한 잔 들게. 어릴 적엔 손님 대접상에만 올라가던 이 청주가 대단한 건 줄 알았는데 알고 보니 이렇게 탁주에 술찌개미를 가라앉히면 그게 청주다. 웃기지 않니? 세상만사 죄다 비슷한데 뭐들 그리 하찮아 보이고 대단해 보이고 그러는지. 향이 좋네요. 이거 직접 담그신 거죠? 이렇게 커다란 항아리가 가득 찬... 깨지지는 않았는데... 저런, 술이 흐려졌구나. 죄송해요. 됐다. 어차피 시간이 지나면 돌아온다. 이럴 땐 어떤 상태든 즐기면 그만. 자, 그럼 탁주 맛도 볼까? 다소 거칠어도 풍미 하나는 일품일기야. 만약 그때로 돌아갈 수 있다면 나는 선생에게 묻고 싶다. 이 감정도 시간이 해결해 줄 일인지에 대해. 누군가 나와 영원히 같은 쪽으로 걸어주리라 기대한 적이 있었다. 그래서 우리가 앞으로도 나란히 걸어가리라 생각했지만 우린 서로를 잠시 스쳐간 것일 뿐이었다. 우리의 시공간이 겹쳤던 찰나를 나는 영원이라 착각했다. 어쩌면 그들에게 나는 찌꺼기 같은 존재였을 것이다. 술이나 커피를 만들고서 남는 찌꺼기. 나는 그들을 붙잡고자 촘촘하고 평평한 모래벽을 쌓았지만 그들은 내 틈을 비집고 유유히 흘러갈 뿐이었다. 막 술도 커피도 모두 찌꺼기만 남긴 채 여가 되었다. 흘러가는 맑음을 난 어찌 붙잡으려 했던 걸까? 왜 하필 여기였어요? 생활고 때문이죠 뭐. 마침 주한미군 라디오는 매일같이 재즈 음악만 틀어주고 마침 미팔군 부대는 공연자를 찾는다 하고. 아니요, 그런 이유 말고. 그럼요? 당신이 나와 같은 방향으로 걷기를 내심 바라고 있었다는 말을 나는 힘겹게 눌러 담을 수밖에 없었다. 언제는 재즈가 싫댔잖아요. 반항아 같고 불결하다면서요. 막상 듣다 보니 좋아졌네요. 그게 앞잡이랑 뭐가 달라요? 무슨 뜻이죠? 다른 나라 군인들한테 아양이나 떨면서 돈은 잔뜩 버는 거 부끄럽지도 않아요? 그러는 그쪽은 겁쟁이겠네요. 도망이나 쳐놓고선 이제야 뻔뻔하게 돌아와서 다시 예전 같은 지위를 바라는 꼴이. 따지면 그쪽 선생이라는 작자도 배신자잖아요. 아무리 선망받는 명인이었어도 이제는 모두가 적의를 품었는데. 죄송해요. 말이 좀 심했네요. 딱히 틀린 말은 아니었다. 앞잡이와 겁쟁이와 배신자. 돈을 밝히는 이와 명예를 밝히는 이와 쾌락을 밝히는 이. 우린 애초에 친해질 수 없는 관계였다. 어르신이 사라지시기 전날 밤에 제 방에 찾아오시더니 문득 그런 말씀을 하시더라고요. 자기처럼 한 가지에만 매여 있는 삶을 살지 말라고. 안 그러면 모든 것에 실증이 나고 발악하고 싶어져도 다시 그것으로 돌아갈 수밖에 없다고. 그러고는 이 말씀도 덧붙이시더라고요. 이제는 방황해보기 위해서라도
고향에 더는 돌아오지 않을 거라고. 어떻게 생각하세요? 어르신은 이제 이곳을 완전히 잊으셨을까요? 글쎄요. 전 가장 끔찍했던 순간이야말로 뒤돌아서면 가장 그리워지던데요. 이상하게도 그리운 순간은 언제나 제일 별난 것들이라. 선생은 자신이 평생 쌓아온 정체성을 자기 손으로 버렸다. 가장 가득 찬 상태에서 비어있는 상태로 돌아가는 것. 그건 내게 너무 배부른 소리로만 느껴졌다. 그래서인지 저는 재즈 음악을 들을 때마다 어르신이 떠올라요. 정체성이 없다는 게 바로 재즈의 정체성이거든요. 그 무엇에 대해서도 뚜렷한 경계선을 긋지 않고 끝없이 변화하며 창조되어 가죠. 어떻게 보면 산조랑도 닮아 있어요. 뿌리는 간직하더라도 한 곳에만 머물지 않는 즉흥 예술이라는 점에서요. 그게 제가 이 길을 사랑하는 이유예요. 우스꽝스럽게 반짝이는 조끼를 입은 무리가 우리에게 다가왔다. 이제는 출발해야 한다며 연을 재촉했다. 잠시만요. 그래서 행복하세요? 네. 그거면 됐네요. 악기들과 함께 군용 트럭에 몸을 누인 연이 노을진 비탈길 사이로 점차 멀어져 갔다. 우리가 함께 지내는 동안 나는 연을 나와 가장 닮은 존재라고 생각했지만 우리는 가장 다른 존재였다. 연은 가장 의지가 되는 존재임과 동시에 가장 위협이 되는 존재였다. 내가 항상 연을 앞서 있다고 착각했으나 나는 어느새 연을 뒤에서 쫓고 있었다. 변화를 갈망하는 시대 속에서 우리는 서로를 뛰어넘어야만 하는 뒤틀린 관계에 놓여 있었다. 우리는 서로에게 각박한 세상을 만들며 살아갔다. 그리고 그런 시대 속에서 나는 내가 무력해질수록 행복해지는 연을 좋아했었다. 그리고 지금은 그 아이가 나의 세계를 부수어간다. 이 모든 것이 두렵지만 동시에 난 알고 있다. 그 아이를 결국에는 응원할 수밖에 없을 거라는 걸. 그렇게 짧은 만남을 뒤로하고 시간은 또다시 흘렀다. 그간 나는 쫓기듯이 가야금을 그만두었다. 하루아침에 쓸모를 다해서. 그때는 내 길이 옳았지만 지금은 아니라서. 계속 변화하는 세상 속에는 잘 모르는 것들이 그리고 번거로운 것들이 늘어만 갔다. 그리고 그 번거로움마저 일상이 되기 시작했다. 아직은 어렸음에도 무력하고 힘없는 노인이 되어버린 기분이었다. 나 스스로의 가치를 증명하기 위해 끝없이 고군분투해야 했다. 물론 그 도중에 과거에 대한 향수를 떨치지 못하고 가야금을 짚고 작은 무대에라도 오른 적이 몇 번 있었다. 대를 거쳐 변주되는 우리 계보의 산조에 내가 끼어들 자리가 있을까 고민하며 즉흥적으로 작곡을 시도해보기도 했지만 번번이 실패에 그쳤다. 결국 나는 끝내 전통을 이어가지 못했다. 그럼에도
미련을 떨치기는 어려웠다. 그래서 종종 책방에 드나들며 악보들을 구경하는 것이 나의 새로운 습관으로 자리 잡았다. 손님 또 오셨군요. 가야금에 관심이 많으신가 보네요. 다 옛날 일이죠. 그럼 지금은 무얼 좋아하시는데요? 글쎄요. 딱히 목적은 없고 그냥 흘러가듯 살 뿐이라. 끝이 있을 줄 알고 한참을 걸었는데 도착하고 보니 결국에는 다시 제자리네요. 상실감이 크셨겠어요. 시간이 해결해주는 일들이 분명 존재하지만 어떤 일은 시간으로도 해결받지 못하죠. 마음속에 구멍을 송송 뚫어놓는 그런 일들 말이에요. 어쩔 수 없죠. 또 다른 무언가를 찾아 떠날 수밖에요. 강해지지는 못하더라도 무뎌지려고 노력하고 있어요. 딱 손님 같은 눈빛을 한 분이 책을 한 권을 두고 가신 적이 있어요. 구경해 보실래요? 책방 주인은 서랍 구석을 뒤져 녹색 양장책 하나를 들고 왔다. 먼지가 포근히 쌓인 책을 펼쳐봤을 때에는 다름 아니라 우리 계통의 산조가 채록되어 있었다. 내가 끝맺지 못한 각색까지 포함해서 누군가가 나의 마지막 연주를 기록한 것이었다. 그리고 이 정도로 내 연주를 주의 깊게 들을 사람이라면 책의 저자를 아시나 보네요. 눈빛을 보아하니 보통 사연이 아닐 것 같은데 악연이라도 있으세요? 악인도 악연도 아니고 그저 스쳐가는 연이었습니다. 이 책 제가 살게요. 모든 존재는 저마다 다른 속도로 살아간다. 어떤 것들은 주기를 지닌 채 긴 세월 반복되고 어떤 것들은 빠르게 타오르곤 짧은 생애를 마친다. 어떤 것들은 느리지만 오랫동안 살아남기도 한다. 세상 모든 것들이 등퇴장을 반복하는 삶이라는 무대 속에서 모든 건 한철에 불과하다. 다만 한 가지 배운 게 있다면 꽃은 화려할수록 일찍 진다는 것. 그럼에도 바닷가에서 잔잔하게 존속되는 듯한 가야금 소리를 느끼며 이런 생각이 들었다. 아무리 스쳐간 시간이더라도 흔적은 새겨진다. 울림은 남는다. 그리고 여음은 흐른다. My hat from my glove, I'm too misty and too much in love, too misty and too